มีคนว่าให้นิภาพรน่ะค่ะพี่น้อง มึงอย่าโพดหลาย มึงฮ่างมึงมีมาตั้งแต่ไสพะนะ บ่ได้ฮ่างได้มีมาตั้งแต่ไสดอกค่ะ กะทุกข์กะยากมาคือกัน กะลำบากมาคือกันนี่ล่ะค่ะ แต่ว่านิภาพรน่ะรู้จักเก็บ รู้จักออม เฮ็ดสร้าง เฮ็ดทำมาหากิน แม่นบ่ล่ะค่ะ คันเฮาบ่ทำมาหากิน ทำมาหาเก็บ มันก็บ่มีประโยชน์ค่ะ แม่นบ่ล่ะค่ะ กะทุกข์กะยากคือจั่งเก่านั่นล่ะค่ะ แม่นบ่ สิว่าตั้งแต่เขาฮ่างมี เขาบ่เฮ็ดบ่สร้างบ่ แม่นบ่ เขาเฮ็ดเขาสร้างนั่นล่ะค่ะ เขาค่อยฮ่างค่อยมี แม่นบ่ เขาเฮ็ดเขาสร้าง เขาทำ เขารู้จักเก็บจักออม มีเงินหลายก็บ่แม่นว่าเขาบ่เก็บบ่ออม คนที่เขารวยน่ะค่ะ คนที่เขารวยเขารู้จักเก็บจักออม รู้จักใช้เงิน บ่แม่นว่าใช้เงินสุรุ่ยสุร่าย มีเงินก็รู้จักเก็บค่ะ ค่อยจะรวย